鬆呼氣，好，肚向後親，兩手向前行，吸氣，好，肚繼續向後親，吸呼氣，兩手按喺胯旁，好，移重心，右手用力，兩手抱頭，好好。邁步，手向右伸，頭鬆胯，兩隻腳踏，左腳踏上下，好，蹬後腳，重心喺左腳，望一望個中指，好，坐後跳腳翻掌，貼腳，弓步先，好，慢慢拉直個腰，抱頭，好，邁步，鬆，蹬後腳。坐後翻掌，結腳弓步，慢慢拖步，好，邁步，打開，鬆，蹬後腳，好，翻掌係手指公手指尾嘅滾動，好，跟半步，叉抱，坐後，右手向上，踩實右腳，左腳虛步分掌。右手嘅手指尾向上頂，學2次，好，向左轉，向右轉，伸掌，弓步按好，好啦，勾起隻左腳邁步，擺個手喺口度下，打開個胯，弓步，推出去，按好個左掌，最後望一望個手指下。好，收腹坐後翻掌，撇腳轉腰，右手推出去，好，慢慢收手，拖步望左手，邁步，鬆落去，拗推，好，坐後翻掌，跳腳，撇腳弓步，好，慢慢拖步伸掌。拖步咧要全嘅腰要直晒下，中直，好，邁步，鬆，撈推，好，跟半步，右手騰，左手托，收腹合併，手龜琵琶，好，手龜琵琶咧唔好夾住下，打開個胯，再將個肚。